మొడ్డయి కూర అసలు ఇలా आएगा 1 घंटा 2 घंटा आएगा बट नहीं क्लास 4 बजे బ్రో ఒక ఇరంగిలో ఒక 2 గేమ్లు వేద్దాం రా బ్రో ఇయ్య రోజు సరేనా ఒక 2 గేమ్లు వేద్దాం రా బ్రో బాగాద్దు అంటున్నా నేను కూడా టైం పట్టని నువ్వు ఎంత తీసుకో టైము 1 అవర్ తీసుకో 3 అవర్స్ తీసుకో నో ప్రాబ్లం 4 అవర్స్ కూడా తీసుకో కానీ రా ఓ మ్యాన్ ఎక్కువ ఎరంగిల్ చాలా స్టార్ట్ చేసినాం కదా ఆల్రెడీ ఎరంగిలు స్టార్ట్ అయింది ఫస్ట్ చెప్పొద్దా బ్రో ఇట్స్ ఓకే సరే నేను ఫోకస్ చేస్తా నేను మళ్ళీ అయిన తర్వాత నీకు చేస్తా తిరుపతి చెప్పే ఇక గుద్దదేంగి కూడా కోసుడే ఏమంటున్నా పిల్లలు क्या अरे గుద్దదెంగుడే గుడాలు వసుడే రా పిల్లలు ఏమంటున్నా మీకు అర్థమవుతుందా వాట్సాప్ అవకి బాగా కొడుతుంది దగ్గరికి పోతున్నాయి లంజోడు లంజోడుకా ఓన్ అనుకున్నారా అవ్వ లంజోడుకులారా బాబా గుద్దదెంగి గుడాలు వస్తారా బాబు మీకు ఏమనుకుంటారు అనుకుంటారా నేను అనుకుంటారా తిరుపతి ఎన్ని కిలోలు మరి తిరుపతితో పెట్టుకుంటే ఎట్లుంటుంది పిల్లలు చూస్తారు కదా గుద్దదెంగి అవు డబ్బులు కొట్టిర్రు కపిల్ గారు కావచ్చు మేడం కొట్టిందా అది కాదే ఆ మేడం డబ్బులు పంపేది ఉంది మేడం కొట్టినట్టుంది చూడాలి ఒకసారి మెసేజ్ ఏంటిదో 100 రూపాయలు పంపేది ఉంది అది అట్లుంటుంది మనతోటి వాడిపోతే విడిపోతే వాని అమ్మ మొగుడు అంటూ అధికారంలోకి ఎవడైనా వస్తే అట్లా ఉంటుంది మరి తిరుపతిలో పెట్టుకుంటే లుల్ అవుతుంది రా పిల్లలు గుద్దదెంగి గుడాలు పోసుడేనట అవ్వా తిరుపతిలో పెట్టుకుంటే మామూలుగా ఉండదు మరి పనే కూడా అన్నాడు ఆయన లివిక్ ఆడుతున్నాడే ఇక మనము ఈ ఫ్లోలో ఉన్నాం కదా ఎరంగిల్ ఫ్లోలో రేపు వస్తుంది ఫోను రేపు వచ్చిన తర్వాత వీడియో కాల్ చేసి చూపిస్తుంది అహో ఒక పల్లకి నేడే
పుట్టిన రోజు పాటలు పాడే తిరుపతి పాటలు పాడుకుంటా వాళ్ళని ఎంటర్టైన్మెంట్. తిరుపతి పాటలు ఎట్లా పాడతారు అనుకుంటున్నారు పిల్లలు? గుద్ద చెక్కి తెంగుతారు. ఏమైనా లూట్ వచ్చిందా లేదా? లూటి అందరు ఖాళీ అయినట్టున్నారు కానీ తిరుపతి. ఒక్క నిమిషం ఉండు, ఇది ఏమన్నా స్కోప్లో బీపులో ఏమన్నా దొరికితే ఏరికచ్చుకుంటా. స్కోప్ గిడ లెవెల్ 3 హెల్మెట్ ఉంది చెప్తారేమైంది? లెవెల్ 3 హెల్మెట్ లేక నేను చెప్తున్నా. ఆ ఎనిమిది ఎక్కడెక్కడ ఉంటారో అక్కడ తీసుకపో. యుద్ధ ఎంగుడే గుడాలు వసుడేరా రాములా, అహో ఒక పల్లకి నేడే పుట్టినరోజు. గుడే గుడాలు వసుడేరా. అవు ఏమన్నా కాయిన్స్ ఉన్నాయి? కాయిన్స్ పక్కన ఉన్నాయి. ఇక్కడ ఉంటారే మీరు. ఇదంతా ఊరంతా తిరిగి మళ్ళీ ఇడికి వచ్చినావు కదా అని. ఆహా, మిషన్ వేరే ఉందా? అగో ఓడో సౌండ్ వచ్చింది, గిన్నెలో ఓడో ఉన్నట్టు అనిపించింది. అగో అగో ఒక నిమిషం ఆగు, ఒక నిమిషం ఆగు. తిరుపతి నువ్వు అక్కడ చూసుకున్నా, ఇక్కడ చూసుకుంటా. ఓ ఫక్, ఇక్కడ ఓడ కొడుతుండే నన్ను. గుడ్ జాబ్, గుడ్ జాబ్, గుడ్ జాబ్. ఓ ఇది రికాల్ కాదు ఇక. ఇంజోడుకులారా రారా, ఓడతాడు. అబ్బా స్కోప్లో ఏం దొరుకుతలేవేందే? అవు నేను కూడా వేసుకుంటా. భలే ఉన్నాయి కానీ ఇవి, భలే ఉన్నాయి ఇవి. పిల్లలు చూసిరా ఎట్లా ఎగరచ్చు? ఎగరచ్చా? ఇది ఎగరచ్చు. అప్డేట్ ఎట్లా ఎట్లా? పిత్తు పిత్తు లెక్క పిత్తు పసుకొని విత్తుడా? ఓ పసుకొని విత్తుడు ఎట్లా? పచ్చదొత్తు. పచ్చదొత్తితే ఎన్ని మారిపోతారా అని? వాయమ్మో పిల్లలు. ఎన్ని కాదే, నువ్వు ఎగురుకుంటా ఎగురుకుంటా. అవేందా? అవు అవ్వా మంచిగా ఉంది, మంచిగా ఉంది కథప్ప. అట్ట కాదు, ఎట్లా? అవు ఎట్లా ఇది ఎట్లా? పిత్తు లెక్క పిత్తుని వస్తా అంటే అబ్బా అది ఒత్తి ఒత్తి గాలంతా పోయినట్టుంది. మళ్ళీ వస్తుందా? మళ్ళీ వస్తుంది. కొనుక్కునేటి స్కోప్ కావాలి నాకు. 4x అన్న 6x అన్న. అగో కారు ఇక్కపోయింది. ఇంకా కొనుక్కునేది కావాలా? 4x అన్న 6x అన్న తీసుకుని లేకపోతే డాప్ అన్నట్టండి. డాప్లో స్కోపులు రావు నాకు. 4x అయినా ఓకే. ఉంటున్నావా?
కాయిన్స్ బాగా కొనుక్కుందాం పగ్గి ఈడ ముంగట బండి ఉంటుంది కదా ఈడ. పబ్జి ఆడుకోవడానికి అయితే మంచి టైం సెట్ అయింది ఇదైతే నాకు. కానీ ఇక్కడ ఇక్కడ కొనుక్కో అది ఉంటుంది కదా. కింద ఉంటుంది కావచ్చు. ఉన్నారు పోటుగాళ్ళు ఉన్నారు. భలే గుర్తున్నాయి తిరుపతి. ఉన్నారు తిరుపతి చూసి సౌండ్ వచ్చింది. ఎక్కడ పైన పైన అత్తున్నావు. ఇద్దరం పోదామా? ఏడున్నావు నువ్వు? అవో నా దగ్గరికి వచ్చిండే. కున్నారు ఎవరన్నా? కుద్దయంగి కూడా వస్తాం పిల్లలు. ఏమంటున్నా అవు అది అది వేసుకుంటే బుల్లెట్ పడుతున్నావా అని అయ్యో ఈ సౌండ్ వస్తలేదు. బుబ్బు బుబ్బు అనుకుంటూ వస్తుంది సౌండ్. 4x దొరికింది అద్దు. అయ్యో 21 తీసుకుంటావు అయిడా? ఇగో తీసుకో కొనుక్కోపో. 6x కొనుక్కుంటావు. ఏం కొనుక్కోపో. ఇప్పుడు వస్తాయి కావచ్చు సౌండ్. అవు ఓ రకరకాల సౌండ్ వస్తుంది ఏంది తిరుపతి? ఏమైంది? అది వాడిన కొద్దిగా అట్లా వస్తుందేమో సౌండ్. ఇది కొత్త అప్డేట్ వచ్చింది తిరుపతి. నిజంగా చెప్తున్నా కొత్త అప్డేట్ వచ్చింది ఇది. నేను అదే పరేషన్ అయ్యో 4x సౌండ్ వస్తలేదు అని నేను పరేషన్ అవుతున్నా. తీసుకున్నావా? పోదాం ఇక. కారు ఉంది కదా బయటకు పోదాం తిరుపతి. గుద్ద తెంగుడే గుడాలో సుడే. కాదు ఇస్తావా? అతి Marked a location. ఒక డాపర్ అగో గర్ సైడ్ ఉన్నారే. ఇడున్నారు పా. అగో సౌండ్ ఎట్లా వస్తుందేమో ఇది. అగో ఏమైంది? కొత్త అప్డేట్ ఎట్లా? ఫైరింగ్ సౌండ్ వస్తలేదు, వేరే సౌండ్ వస్తుంది. నీకెట్లా వస్తుంది సౌండ్? ఫైరింగ్ సౌండ్ వస్తుంది నీకు? నాకు వస్తలేదు. ఫైరింగ్ సౌండ్ వస్తలేదు, వేరే సౌండ్ వస్తుంది. లాక్ బటన్ వస్తానా? ఆహా అట్లయితే అయిపోతుందా? వస్తుందా నిజంగానా? అవు ఏం కాదు, కొత్త అప్డేట్ ఉందని చూద్దాం దీని సంగతి ఏందో. ఉన్నారా?
అయిపోయింది. గుడ్ జాబ్. కార్ తీసుకురా. కార్ తీసుకురా. Marked a vehicle. తీసుకొస్తున్నారు. అగో దొరుకులారా వేసినా వేసేసిన. భలే వేసిండు. అవ్వ అంటే నా కంటికి కనిపిస్తే లంచ్ దొరుకుని ఉంచుతాను. I got supplies. అవ్వ గుడాలు పోయేమైంది. దా Fatality. 6x ఉండే చెప్పు నాకు. సరే కార్లో పంపా. ఇప్పుడు ఇక్కడ నువ్వు వాయే కదా. Nice. కార్ది దా. పద. దాన్ని కాల్చేద్దామా? ఏ అవసరం లేదు. ఎందుకు కాల్చుదామా? ఇప్పుడు మనకి అన్నీ ఉన్నాయి కదా ఆల్మోస్ట్. అన్నీ లేకపోతే కాల్చిన ఒక అంతం. లెవెల్ 3 ఒకటే లేదు. వెస్ట్ అహో ఒక పల్లకి నేడే పుట్టిన రోజు. అగో వెనక కారు. తిరుపతి వెనక కారు. దారి దారి దా దా దారా. లంజొడుకులారా గుద్దవాళ్ళ గుడాలో పోయానారా ఒక్కొక్కడికి సులిగల్లారా. ఆటోమేటిక్ రివైవ్ అయినా సెల్ఫ్ రివైవ్ భలే అయినవేందే తిరుపతి. గుడ్ జాబ్. నాకు బుద్ధ కిట బాగుంది. ఎందుకే అవు చీట బాగుందా నీకు? దుంకుతానండి దాని అక్కడికి కారు రొప్పేది మళ్ళీ నువ్వే, నేననే కాదు. అట్లా దునకద్దు, గంట స్పీడ్లో దునకద్దు, కొంచెం తక్కువ. అవు భలే సౌండ్ వస్తుంది, రకరకాల సౌండ్ వస్తుంది. అత్తున్నాయి తిరుపతి లంజోడుకొని ఎగిరించుకుంటకూడదు. ఓ మంచి ప్లేయర్లు ఉన్నారు చూసి. లంజోడుకు గుడ్ జాబ్. ఆల్ అవుటా? గేమ్ భలే వస్తుంది, మజా వస్తుంది. I got supplies. 6x ఒకటి ఉంది, తీసుకో. ఏ ఇదా గుడ్ జాబ్ గుడ్ జాబ్ గుడ్ జాబ్. గుద్దా దెంగి గుడాలు వచ్చినప్పుడు
మంచిగా కొట్టినాం వీళ్ళిద్దరు. గుడ్ జాబ్. 6x గా అన్న ఏ ఉన్నాయి 6x ఉంది నాకు ఆల్రెడీ. ఇంకా నాకెందుకు 6x ఇన్నిగానే వాడితే ఒక్కటి చాలా 6x. నాకు ఒక ఓన్లీ M4 కుంటే చాలు 6x, దేనికి అవసరం లేదు. గిడ డ్రాప్ ఉన్నట్టుంది ఇట్రా తిరుపతి, గిడ డ్రాప్ ఉంది దాయ్. డ్యూటీ చేసిరంటావా చూద్దా. లోట్ ఎక్కనది మనం ఉన్నప్పుడు గది కాదు, గా డ్రాప్ కాదు, గీడ ఒకటి ఉన్నది. నువ్వు అది లూటీ అని ఇది లూటీ చేసుకొస్తా. లెవెల్ 3 కావాలి మనకు. గ్రోజా ఉన్నది, గ్రోజా అవసరం లేదు. ఐ థింక్ 8x ఉంది తిరుపతి, ఇక్కడ 8x ఉంది ఇక్కడ. ఉన్నోళ్ళంతా అటే ఉన్నట్టున్నారే తిరుపతి. నలుగురిని గుద్దేంగా. అబ్బా నలుగురు కొట్టినావా? నేను డ్రాప్ కోసం అంతే. ఓ వాళ్ళ అంజోడుకు సత్తలేడే మేడు, వాళ్ళ అంజోడుకు. Nice. మొడ్డకు రసులు వెళ్ళారు. Fatality. కున్నారా మండలాలు అట్లా ఉంటుంది మరి. ఈగల్ స్క్వాడ్ అంటారా బాబు, బడ్వైజర్ ఫ్యాన్స్ అంటారా బాబు. పాల వెళ్ళిలా నమోహల్లాలి. లాంటి వేళ కాలు తీసుకురావన్నా. తీసుకురా తిరుగుదాం. కారు తుప్పైపికి అవు అవు తిరుపతి కారు సింబల్ వచ్చింది ఇంతకుముందు. అవు ఎటు సైడు, ఈ సైడేనా? ఈ కారు ఉంది కానీ కారు సేఫ్ కాదు ఇది తిరుపతి. ఒకసారి ఇక్కడ ఒక కారు ఉంది, తీసుకొస్తా. ఇంకెంతమంది ఉన్నారు అనుకున్నావు ఇక? ఇంకొకటి వచ్చింది నాకు. ఇంకెంతమంది ఉన్నారా? నలుగురు ఉన్నారు అంతే ఇక. లా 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 లా. నువ్వేనా తిరిగేది? ఇంకా ముగ్గురు కార్లో జర జర తిరుగుతున్నాయండి. అది గిన్నెనే ఉంటుంది. అగో అక్కడే ఉన్నారు. ఇంకొక్కడే ఉండేది ఇక. ఏడే
అన్ని ఇప్పుడు యాడ్ పట్టుకూడదు ఏడున్నాడు అదైతే అట్టయితే మన యాడ్ టీమ్ అప్ అని చెప్పు ఆడు ఏడున్నాడు ఆడు మాట్లాడితే టీం అప్ అని చెప్పచ్చు. అవి టీమ్ అప్ ఇంకొక విషయం తెలుసా, నువ్వు వేరే నీకొక తిరుపతి నీకొక విషయం తెలుసా, నువ్వు వేరే వాళ్ళతో టీమ్ అప్ అయినా నీ పాయింట్లు పోతాయి తెలుసా నీకు. ఆడ పెట్టిన అట్లా పెట్టిరు ఇప్పుడు కొత్త అప్డేట్ సిస్టమ్. నువ్వు టీమ్ అప్ కారాదు, ఒకవేళ టీమ్ అప్ అయితే నువ్వు పాయింట్లు పోతాయి, మెరిట్ పోతుంది. నీది నిజంగా జోక్ కాదు. ఎందుకు తెలియదు పబ్జీ ఓన్కి పబ్జీ ఓన్కి టీమ్ అప్ అయింది తెలియకుంటుంటుంది అని చిత్రం చేస్తావు. దాన్ని దాన్ని కాల్చుకుంటుంటే ఎనిమిది మ్యాచ్ మనం కొట్టుకుంటూ పోతాడు. తిరుపతి మనకు జోన్ ఇంపార్టెంట్, జోన్లోకి రా. తిరుపతి జోన్లోకి రా, అది ఇష్టపెట్టేసేదా. ఈరోడు పాము ఉన్నట్టుండే, పాము 100% పాము వేయడు. ప్రో ప్లేయర్ కావాలి, ఇద్దరిని గుద్ద దిగిపోతాడు. కొంపైసి గిన్నె ఉన్నాడేంది టీమ్ అప్ అయింది టీమ్ అప్ బ్రో టీమ్ అప్ అయిందా. ఎక్కడ ప్యాడ్ పట్టిన టీమ్ అప్ అని కొట్టకు చూద్దాం. టీమ్ అప్ ఏ బ్యాక్ సైడ్ హాయ్ గాయ్స్, చూస్తారా పిల్లలు, టీమ్ అప్ అయ్యారు. టీమ్ అప్ అటు జోన్లో చచ్చిపోతారు ఏంది, ఎట పోతాడు. నో ఇనికి చికెన్ డిన్నర్ తీసుకోమని. అరబీ సలాం అలైకుం ఇజీ అరబీ మాలూమ్. అలా ముదే అలా హబీబీ అగో ఫోన్ చేస్తూ రోలే. Help! నర్సుకోవద్దు Victory belongs to us. మహేష్ తిరు చెప్పే. తిరుపతి చెప్పే.